그래서 출력이 좋아지고, 네? 네. 탄력이 좋아지고, 부드럽게 나가고. 네. 그래서 차가 최상으로 컨디션이 되니까 연비가 좋아지는 거예요. 연비가. 이 와류장치 이걸 장착을 하면 또 장점이 뭐냐면요. 여름에요. 네. 이 내 힘없고 그냥 출력 딸리고 그러는데 에어컨 틀어버리면 어떻게 돼요? 에어컨 틀면 출력이 더 그냥 저하돼갖고 언덕기도 올라가기 힘들죠. 네, 그렇죠. 근데 이제 에어컨을 켜도 힘이 안 딸립니다. 자, 에어컨 한번 켜볼까요? 지금 킨 상태입니다. 네. 킨 상태인데도 예. 킨 상태인데도 이렇다. 부드럽다. 지금. 부드럽다. 힘을 쓰죠. 네. 이게 에어컨을 켜도 이 내가 전에는 힘 딸린 것을 힘을 더 실어줘 버리니까 언덕기도 거침없이 올라갈 수가 있는 거예요. 맞아요. 느끼시죠? 네. 최고 장점이 왜 꼭 네이한테 이런 와류장치 이걸 달아야 되냐. 에어컨 틀었을 때 에어컨 바람도 더 펌프리 잘 출력이 좋아지니까 시원해지고 언덕들도 편안하게 올라가니까 네. 힘 안 딸리고 그렇죠. 차에 무리가 안 가니까 장고장도 없어집니다. 엔진이 네. 힘을 제대로 쓰니까. 맞아요. 갤갤거리면 엔진 저하되는 것은 뭐 맞잖아요. 네. 근데 이게 받쳐주고 힘을 써주고 그러니까 장고장도 적어지는 거죠.